흔화가 사랑하느냐고 한마디 던져놓고 청길 벼랑을 기어오른다. 오르면 오를수록 높아지는 아스라한 절벽 그 끝에 너의 응답이 숨어 핀다는 꽃 그 황호를 찾아 목숨을 주어야 손이 닿는다는 도도한 성역 나 오로지 번떡이는 소멸의 집중으로 다가가려하네. 육신을 풀어 풀어 하늘 해우리로 솟아올라 하늘도 아찔하여 눈감아버리는 깜깜한 순간 나 시퍼렇게 살아나는 눈맞춤으로 그 꽃을 꺾어들인다.